నా మనవరాలు వేసే వెర్రి వేషాలు మీరు చూడాలంటే సబ్స్క్రైబ్ బటన్ తో పాటు ఈ గంట కూడా కొట్టండిరా. ఊరికే వదిలే కాసింత జీడిపప్పు ఉప్మా చేసి పెట్టను. హలో హలో, చెల్లి ఫోన్ నువ్వెత్తావేమిట్రా బడుతాయి? నేనే బామ్మ. అయ్యో అదేమిటి, కోకిల్లా ఉండే గొంతు డబ్బాలో గులకరాళ్ళు వేసినట్టుగా తయారయ్యింది. జలుబు చేసి గొంతు పోయింది. తోక తెగిన కోతిలాగా వర్షంలో గెంతుంటావులే, నాకు నీ సంగతి తెలీదు. ముందు ఇంటికి రా. కానీ కానీ నేను పోతా. The river Narmada floods in May. The lotus feels happy in the pool. Suddenly there's a change in the weather. Oh darling, cause of you. నాకు ముందు నుంచి అనుమానంగా ఉందే, నెక్స్ట్ వీక్ నా మ్యూజిక్ కాన్సర్ట్ అని తెలిసి ఎక్కడో నువ్వు జబ్బు అంటించుకొని ఆ జబ్బు నాకంటే దాన్ని కొట్ర పన్నావు కదూ. ఎన్ని ప్లాన్స్ చేసినా ఆ ఉదయించే సూర్యుడిని, ఈ స్వర బ్రహ్మ ధీరజ్ని ఎవ్వరూ ఆపలేరు. దొరకబా. బామ్మ జాగ్రత్త. నా బట్టలు ప్రేమానాథాశ్రమానికి, పుస్తకాలు పేద విద్యార్థులకి ఇచ్చే. సిగరెట్లు ఎక్కువ కాల్చకు. నీకొచ్చింది కామన్ కోల్డ్, క్షయవ్యాధి ఫీలింగ్స్ ఇవ్వకు. లే, బామ్మ పిలుస్తుంది, కషాయానికి టైం అయిందంట. బామ్మ నోరు చేదుగా ఉంది, పులావ్ వండు. అబ్బా తల పగిలిపోతుంది, ఎవరైనా నూనె పెడితే బాగుండు. అమ్మా వేడిగా అల్లం చాయ్ తాగితే గొంతు రిలీఫ్గా ఉంటుందేమో, ఎవరైనా పెడితే బాగుండు. ముక్కు దిబ్బడిగా ఉంది, విక్స్ ఎక్కడుందో. What causes cough and sore throat? No! Yes అమ్మా, ప్రాబ్లం ఏంటి? నన్ను కాపాడండి. నాకు బ్రాంకైటిస్ మొదలై న్యూమోనియాగా వ్యాపించి స్వైన్ ఫ్లూగా ప్రకోపించిందని గూగుల్ చెప్తుంది డాక్టర్. మా బామ్మ కాసల పేరుకి నేను ఒక్కదాన్నే వారసురాలిని డాక్టర్. ఎంత ఖర్చైనా పర్లేదు, ప్లీజ్ నన్ను కాపాడండి. చీనా బతుకు. That's all for today. I hope you enjoyed that video and నా జలుబు గొంతు did not scare you guys away. మీరు కూడా ఈ వెదర్ చేంజెస్ వల్ల సిక్ అయి ఉంటే డాక్టర్ గూగుల్ జిందాబాద్ అనుకుండా go to a good doctor to get yourself fixed. అండ్ మీరు సిక్ అయినప్పుడు మీ చుట్టూ ఉన్న వాళ్ళని ఎలా సతాయిస్తారో కింద కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోండి. And if you are sick, get well soon. And don't forget to hit the like button and subscribe to my channel for new videos every Thursday. Thanks for watching. I love you all.